เกิดเหตุบ่คาดคิดกับอาจารย์ติงลีและลูกศิษย์ฮักอย่างตุ่นต่าย มื้อวานนี้มีสายโทรเข้ามาขอความช่วยเหลือ ขอกำลังเสริม เอาเฮือมาแด่ อาจารย์ติงลีกับตุ่นต่าย ฮีบเข้าไปพื้นที่อย่างฮีบด่วน ไปวางพงวางแผน ใช้เวลาค้นหากะคราวหนึ่ง ผลสุดท้าย ได้ยินญาติพี่น้องของผู้ว่าสูญหายฮ้องเข้ามาใส่ ถึงขั้นกับตกสะเงิก โอ้ย พากันอดหัวอักอัก ท่านผู้ชม เกิดหยังขึ้นกันแท้ สบายดี FC แฟนคลับทุกท่าน โอ้ ห่างหายกันไปเกือบเป็นวันหนึ่งเนาะ เรื่องของกู้ภัยของพี่น้องประชาชนชาวลาว ไปร่ำไปเฮียนกับอาจารย์ติงลีอยู่ที่กาฬสินธุ์กับทีมงานกู้ภัยเมตตาธรรม มื้อวานนี้เกิดเหตุการณ์สำคัญขึ้น ท่านผู้ชม ภายใต้การฝึกการสอนจากอาจารย์ติงลีมาเกือบเป็นเวลาจะเข้า 2 เดือนแล้ว มื้อวานนี้คิดว่าจะได้ไปโชว์ผลงาน ร่วมค้นหากับทีมกู้ภัยยางตลาดบ่ ท่านผู้ชมเนาะ มีการรับแจ้งมาว่ามีผู้สูญหายอยู่บริเวณเนื้อที่ประมาณ 20 ไร่ว่าซั่นเด้ 20 ไร่ อาจารย์ติงลีก็ฮีบเข้ามาช่วยทันทีทันใด เอาเฮือมาพร้อมเด้ กางแผนที่ใส่กันเด้ เฮาต้องค้นหาแนวนี้เด้อ เฮาต้องเดินแนวนั้นเด้อ เฮาต้องค้นหาทั้งมุมซอกมุมสูงเด้อ กำลังนั่งวางแผนกันดีๆ กำลังจะลงมือปฏิบัติ แต่ว่ากลุ่มที่มาก่อนนี่เขาเจ้าก็ลงมือปฏิบัติก่อนหน้านี้แล้ว เนื้อที่ 20 ไร่เขาเจ้าเดินไป 10 ไร่แล้ว อยู่บ่อยู่มันเกิดอีหยังขึ้นพวกเจ้าฮู้บ่ ญาติพี่น้อง อันผู้ที่เขาเจ้าเอิ้นว่าสูญหายหั้นนะ พบโตลาวแล้วเด้อว่าซั่น ลาวย่างออกจากจุดเกิดเหตุนี่นะ ไปฮอดบ้านแล้วว่าซั่น เท่าใดก็ 60 กิโลว่าบ่ติ 60 กิโลหรือว่า 10 กิโลนี่แหละท่านผู้ชม เฮ้อ อันซุมกู้ภัยมาหลายสิบชีวิต มีทั้งรถพยาบาล มีทั้งเฮือ มีทั้งอุปกรณ์โดรนเรน ครบสุด และก็พากันย่างวนหา ย่างจน 10 ไร่แล้ว เนื้อที่ทั้งหมดคือ 20 ไร่ ป๊าดโถ และสรุปแล้วพากันมาเมื่อยฟรี ท่านผู้ชม เหตุการณ์แบบนี้อาจารย์ติงลีบอกว่ามันบ่แม่นว่าบ่เคยเกิดขึ้น มักเกิดขึ้นแบบนี้เป็นตลอด ด้วยความว่าจุดสุดท้ายที่ญาติพี่น้องฮู้ว่าคนคนนี้มาหาอยู่หากินอยู่แถวนี้ ฮอดโมงแล้วบ่เห็นไปเฮือนไปซานว่าซั่นเด้ ก็เลยพากันแจ้งกู้ภัย กู้ภัยก็ลงมาแหล้ว บัดลงมาละซอกมาก็หลายชั่วโมงเติบ จนว่าได้ฮ้องหากองสนับสนุนจากอาจารย์ติงลีกับตุ่นต่ายมา ผลสุดท้าย มาฮู้ความจริงว่าคนคนนั้นลาวบ่ได้อยู่นี่แล้ว ลาวย่างออกจากนี่กลับไปเฮือนแล้ว ลาวย่างกลับไปเฮือนหลายสิบกิโลแล้ว ป๊าด จักสิหัว จักสิไห้ สิด่าผู้ใดก็ด่าบ่ได้ในกู้ภัยน่ะ มีแต่หัว มีแต่ยิ้มใส่กัน อาจารย์ติงลีก็เลยออกมาสรุปทำคลิปว่าทั้งเว้าทั้งหัว ตุ่นต่ายก็ยืนอยู่ทั้งข้างๆ กู้ภัยหลายคนก็ โอ้ย จักสงสารตัวเอง จักสิสงสารญาติพี่น้องว่า อันน่ะ ว่าลูกหลานตนเองสูญหายไป ปากันไปซอก ผลสุดท้ายแล้วเพิ่นปลอดภัยดีแล้ว ก็บ่เป็นหยังดอกว่าซั่น อาจารย์ติงลีว่า รายละเอียดให้ทุกคนไปชมคลิปนี้นำกันจากปากอาจารย์ติงลี ขอขอบอกขอบใจคลิปนี้เด้ออาจารย์ ไปชมเลย นี่ครับ 2 สิงหาคม 2569 กู้ภัยร่วมใจยางตลาดนะครับ แล้วก็เพิ่นได้รับแจ้งบุคคลสูญหายนะครับ ภารกิจซีเรียสมากนะครับ สูญหายจมน้ำพื้นที่ 20 ไร่นะครับ หมด เป็นน้ำทั้งหมด ครับ เครื่องรถพยาบาล เครื่องเรือนะครับ รุดเข้าที่เกิดเหตุพร้อมกำลังพลนะครับ เพิ่นมาฮอดหน้างานมันก็พาทีมลงค้นหาก่อนเลยนะครับ แต่ว่าเรือเนี่ยก็ยังรอเบิ่งพื้นที่ว่าจะเอาลงไสนะครับ บัดนี้ในขณะเดียวกันเนี่ยมันใกล้ๆสิค่ำเนาะ คุณแม่บ่าวดีมติดต่อหาผมมันเอาไปครับ อัน เอาโดรนแนวว่าซั่น บ้านรุดมาฮอดนี่คุยกันหน่อย กำลังวางแผนกันนี่ มาเบิ่งใกล้ๆ มาเบิ่งกัน อันนี้คุยกันกับ สท เล่ากันออกไป แบ่งพาร์ทิชันออกมาเนี่ยเป็นสี่เซกชันหมดแน่ มองพื้นที่จะปฏิบัติงานนะครับ นี่พื้นที่ 20 ไร่นะครับ สท เนาะ แม่นครับ โอ้ย 20 ไร่ ดีมย่างไปจักไร่แล้ว ผมย่างไปเกือบ 10 ไร่พุ้นนะครับ ดีมย่างผู้เดียว 10 ไร่ครับ แบ่งไปสี่พื้นที่นะครับ ในขณะที่แบ่งงานเรียบร้อยแล้วปุ๊บนะครับ กำลังคุยกันต่ออยู่ว่าสิไปยังไงต่อ ไทบ้านบอกว่าเพิ่นย่างกลับบ้านแล้ว ย่างฮอดหนองผาอ้อมแล้วครับสมเด็จ อันนี้เขตรอยต่อขวางชัยกับยางตลาด แม่นครับ แต่ว่าเพิ่นย่างกลับ แม่นครับสมเด็จ กับสมเด็จ แม่นครับ บ้านนั้นบ้านฮารุนไปสมเด็จกะจักกิโลนะ จากนี้ไปสมเด็จ 60 ย่างกลับ 60 กิโล บ่ได้บอกคนอยู่นี่ คนอยู่นี่ว่าจมน้ำตาย แต่บ่าย 3 เจอแล้วไหมล่ะพี่ เจอแล้วใช่ไหมครับ ขอบคุณมากครับ ปลอดภัยก็ดีแล้ว สบายใจสบาย คนที่เจอครับ แล้วเพิ่งมาบอก จากที่ทีมเดินทางไปแล้ว 10 ไร่ครับ คนหาย 10 ไร่ สุดท้ายแล้วกลับบ้าน สุดท้ายแล้วก็กลับบ้าน แล้วก็ดีครับที่เอาเรือมาสแตนบายไว้นะครับ ก็เป็นภารกิจแบบมันไม่ใช่แค่ครั้งเดียวนะครับ กู้ภัยเราจะเจอบ่อยนะครับ ใช่ใช่ครับ ประมาณที่แบบว่าดำน้ำค้นหาอยู่ บางเทื่อก็ไปอยู่บ้านผู้สาว แม่นครับ บางเทื่อก็ไปเมาเหล้าอยู่หม่องอื่นนะครับ แต่ว่าอันผู้หาผู้เป็นคนเป็นห่วงมันก็ว่าจมน้ำหรือเปล่าครับ ก็สุดท้ายแล้วก็บ่าวดีมครับ คนเดียว 10 ไร่ครับ เดินค้นหา 10 ไร่ คุณเลี้ยวครับ ตั้งแต่ก่อบัวทั้งรางหมดเนาะครับ คนเรื่องหมดเนาะ ทั้งหมดครับ ไปหาอยู่ร่องน้ำมันเอาไปกับว่า โอ้ ห้อยเพิ่นย่างลงบ่ นี่นะทุกคน เป็นจังใด ได้ฟังแล้วซุมเจ้าฮู้สึกแนวใดแด่เนาะ ฮู้สึกแนวใด เหตุการณ์แบบนี้ ความจริงแล้วก็บ่อยากให้มันเกิดเหตุการณ์แบบนี้ เพราะกู้ภัยเวลาเขาเจ้ามานี่นะ เสียค่าน้ำมูกน้ำมัน เสียเวลา บางทีเคสที่บอกว่าแม่นสูญหาย สูญหายแท้และบ่ได้สูญหาย บางทีอาจมีอีกเคสหนึ่งที่สูญหายแท้ ที่เจ็บ ที่ป่วยแท้ พร้อมที่จะให้กู้ภัยไปช่วย แต่กู้ภัยดันมาช่วยคนคนนี้ก่อนแล้ว บัดผลสุดท้ายมาออกฮู้ความจริงว่า คนคนนี้บ่ได้สูญหาย เป็นการเข้าใจผิด เป็นการสื่อสารกันนู่นนี่นั่น มันก็เฮ็ดให้อีกคนหนึ่งเนาะ จากเดิมเนาะ ก็สูญเสียโอกาสไป จากเดิมว่ากู้ภัยทีมนี้น่าจะได้ไปช่วยคนนี้ พาไปโรงพยาบาล พากันมาช่วยผู้นี้ก่อน บัดเผลอๆผู้นั้นขาดโอกาสในการรักษาไป ขาดโอกาสในการเข้าถึงกู้ภัยและโรงพยาบาลไป มันก็จะเฮ็ดให้สูญเสียเกิดขึ้น คันถ้าเป็นไปได้ก็อยากให้มันมีข้อมูลที่ชัดเจน คักแน่ ก่อนที่จะโทรหากู้ภัยก็ได้ ท่านผู้ชมเนาะ แต่ว่าก็บ่เป็นหยังดอกท่านผู้ชมเอ้ย กู้ภัยเพิ่นรับได้เรื่องราวเหล่านี้ก็ได้ แต่ว่าคันดีแท้ก็บ่อยากให้มันเป็นแบบนี้ มันจึงจะดีที่สุด ท่านผู้ชมเนาะ เอ้า อันนี้ก็คือเรื่องราวข้อมูลข่าวสารของตุ่นต่าย พี่น้องชาวล่องแจ้ง พี่น้อง สปป ลาว ที่อยากเดินตามฝัน อยากเดินตามอาจารย์ติงลี่ อยากเป็นคืออาจารย์ติงลี่ จึงได้ไปฝึกฝนหล่อหลอมอยู่ที่ประเทศไทย ภายใต้การนำทีมงานโดยอาจารย์ และก็กับทีมงานกู้ภัยเมตตาธรรมกาฬสินธุ์ มื้อวานนี่ก็เกิดเรื่องสนุกสนานขึ้น บ่เป็นเรื่องซีเรียสแต่อย่างใด ก็ฝาก FC เอาไว้เพียงแต่เท่านี้ก็แล้วกันเด้อทุกคน คนละหนึ่งไลค์ หนึ่งแชร์ เช่นเก่าเช่นเคย กดติดตาม และอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปเพียงส่ำนี้ก่อนเด้อทุกคน สบายดี